నల్గొండ జిల్లా మిర్యాలగూడ బంగారుగడ్డకు చెందిన వెంకటాచారి కళావతి దంపతుల కుమార్తె శివాని. తండ్రి బైక్ మెకానిక్. శివాని పుట్టుకతోనే జన్యులోపంతో లోకోమోటివ్ ఆర్థోపెడిక్ బోన్ వీక్నెస్ సమస్యలతో జన్మించింది. పుట్టిన 3వ రోజే సమస్యను గుర్తించిన తల్లిదండ్రులు పలు ఆసుపత్రుల చుట్టూ తిరిగారు. కానీ ఫలితం లేదు. తాను నడవలేదు, పాకలేదు. ఎక్కడికైనా వెళ్లాలంటే ఎవరో ఒకరు ఎత్తుకుని తీసుకెళ్లాల్సిందే. ఒకవేళ ఎవరైనా ఎత్తుకున్నా సరే ఏదో ఒక చోట ఎముకలు విరిగిపోయేవి. ఆసుపత్రుల చుట్టూ తిరిగి లక్షల్లో ఖర్చు చేశారు. అప్పటినుంచి జాగ్రత్తగా చూసుకుంటూ మందులు వాడసాగారు. 8 ఏళ్లకు పాఠశాలకు పంపించి 10వ తరగతి, ఇంటర్, డిగ్రీతో పాటు పీజీ సైతం పూర్తి చేసింది. చదువుతో పాటు పలు కంప్యూటర్ కోర్సులు సైతం పూర్తి చేసింది. అందరిలా లేకపోవడంతో ఉద్యోగం రావడం కష్టతరంగా మారింది.